ފުރަތަމަ ކަމަކަށް ދިވެހިރާއްޖޭގެ ކޮންމެ ސިޔާސީ ބޭފުޅަކީ ވެސް އިސްލާމީ ޝަރީއަތަށް ތާއީދުކުރާ ބޭފުޅަކަށް ވާނެ. އެހެން ނުވެ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގަ ނުވެސް އުޅެވޭނެ. ދެން އިސްލާމީ ޝަރީއަތަކީ، ޝަރީއަތޭ ބުނީމަ މި ހުޅަނގުން މި މާނަކުރާ އިސްލާމީ ޝަރީއަތަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭނެ. ހުޅަނގު އެންމެ ބޮޑަށް މި ދެކޮޅު ހަދާ ކަމަކީ މަރުގެ އަދަބަށާ، އެއްޖިންސުން ގުޅުން ހިންގުމަށާ، އެ ބާވަތުގެ ބައެއް ކަންކަމަށް މި ދެކޮޅު ހަދަނީ. އަޅުގަނޑުމެން ތެރޭގަސް އެބަ ތިބޭ ކަންކަމަށް ނުރުހޭ ބޭބޭފުޅުން ތިއްބެވި. އަދި ޑީއެންއޭ ތެރޭގަސް ތިއްބަވާފާނެ ކަންކަމަށް ނުރުހޭ ބޭފުޅުން. އަޅުގަނޑުގެ ލީޑަޝިޕެއްގަ، ދިވެހިރާއްޖެ ލީޑު ކުރަނީ އަޅުގަނޑު ކަމަށް ވަންޏާ، ދިވެހިރާއްޖެ އިސްލާމީ ޝަރީއަތާ ކާރިއަށް ޖެހޭނެ. އެއަކު އެއްވެސް ޝައްކެއް ނޯންނާނެ. އަދި އަޅުގަނޑުގެ ގަވަރންމަންޓެއްގަ ތިބޭ ބޭފުޅުން ވެސް އެއީ އެކަންކަމަށް ތާއީދު ކުރާ ބޭފުޅުންނަށް ވާނެ. ދެން ވަކި ޚާއްޞަ ކަމަކަށް ފަހަރެއްގަ ބޭފުޅަކު ތާއީދު ނުކޮށްފާނެ. އެއީކީ އަޅުގަނޑު ދެކޭ ގޮތުން ވެސް މައްސަލައެއް ނޫން އެއީކީ. އެހެން ވުން އެއީކީ. ސަބަބަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ޚިޔާލު ތަފާތުވުންތަކާ އެކުގަ އަޅުގަނޑުމެން ދަތުރު ކުރާނީ ކުރިއަށް. ރާއްޖޭގެ ހުރިހާ ސިޔާސީ ޕާޓީގެ ތެރޭގަސް އެކަން އޮންނާނީ އެހެން ކޮންމެހެން ވަކި އަދި އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ތެރެއަކު ނޫން އޮންނާނީކީއެއް. އަޅުގަނޑު ނޭދެން ޑީއެންއޭއިން އަންނަ ކޮންމެ މީހަކީ އަޅުގަނޑު ހެދުން އަޅާ ގޮތަށް ހެދުން އަޅާ، އަޅުގަނޑު ހިނގާ ގޮތަށް ހިނގާ، އަޅުގަނޑު ކެއްސާ ގޮތަށް ކެއްސާ މީހުންނަށް ވާކަށެއް. ޑީއެންއޭއިން އަންނަ ބޭފުޅުންނަކީ ހަމަ އެބޭފުޅެއްގެ އަމިއްލަ ފައިމަތީގަ، އަމިއްލަ ފިކުރުގަ، އަމިއްލަ ވިސްނުމުގަ ތިއްބަވާ ބޭފުޅުންނަށް ވުން އަޅުގަނޑު އެދެނީ. އެކަމަކުވެސް އަޅުގަނޑުމެން ސަރުކާރެއް ފޯމް ކުރާ ހިސާބަށް އަޅުގަނޑުމެން އަންނަ އިރުގަ، ހަމަ ޚިޔާލު ތަފާތު ބޭފުޅުންނާ އެކުގަވެސް އަޅުގަނޑުމެން ދަތުރު ކުރާނެ. އެއްވެސް ޝައްކެއް ކަމެއް ނުވޭ. އެކަމު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުގަ ހުރީ އަޅުގަނޑު ކަމަށް ވަންޏާ، ދިވެހިރާއްޖެ އިސްލާމީ ޝަރީއަތާ ކާރިއަށް ޖެހެމުން އަބަދުވެސް ދާނެ. އަދި މި ޑީއެންއޭގެ މަޤްޞަދަކީ ހަގީގަތުގަ އިސްލާހު ކުރުމެއް ނޫން. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ޓްރާންސްފޯމް ކުރުން. ދިވެހިރާއްޖެ މުޅިން އަލުން އެއްކޮށް ބަދަލު ކުރުން. އެއީ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. ދިވެހިރާއްޖެ އިސްލާހު ކުރުމުގެ މަސައްކަތުގަ މި ނުވަތަ އިސްލާހު ކުރުމުގެ ނަންފިލާގަނޑުގެ ދަށުގަ މި ވަރަށް ގިނަ ޕާޓީތައް، ވަރަށް ގިނަ ސިޔާސީ ޝަޚްޞިއްޔަތްތައް މަސައްކަތް ކޮށްފި. އެކަމަކު، ދިވެހިރާއްޖެއަށް މި ސިޔާސީ ޕާޓީތައް އުފެދުނީ 2005 ވަނަ އަހަރު ތި ވިދާޅުވާ އިސްލާހުގެ ނަމުގަ. އިސްލާހުގެ ނަންފިލާގަނޑުގެ ދަށުގަ 2005 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް ދިވެހިރާއްޖެ މިކުރި 16 އަހަރުގެ ދަތުރުގަ ދިވެހިރާއްޖެ އިސްލާހެއްވެސް ނުވި، އަދި ދިވެހިރާއްޖެ އެކަށީގެންވާ ބަދަލެއްވެސް ނާދޭ. އެމަ އަޅުގަނޑުމެން ޑީއެންއޭ މި ވަކާލާތު ކުރަނީ ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރަން، މުޅިން އެއްކޮށް އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބަދަލު ކުރަން، އެއީ ސިޔާސީ ކަންކަން، އިޤްތިޞާދީ ކަންކަން، އިޖްތިމާޢީ ކަންކަން، ޞިއްޙީ ކަންކަން، މި ހުރިހާ ކަމެއް ބަދަލު ކުރަން. އެމަ މި ދަންނަވާ ޓްރާންސްފޯމޭޝަންގެ ދަށުގަ އަޅުގަނޑުމެން ކުރަން ހުރި މަސައްކަތްތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ކަމަކީ އަޅުގަނޑުމެން ސިޔާސީ ބެޓްލްއެއް ވިން ކުރުން. އެ 2023 ވަނަ އަހަރު އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ސިޔާސީ ބެޓްލް ވިން ކުރުން. އެއީ ސިޔާސީ އިންތިޚާބެއްގަ ވާދަކޮށް އިންތިޚާބެއް ކާމިޔާބު ކޮށްގެން މެނުވީ އެއްވެސް ބަދަލެއް، އެއްވެސް ޓްރާންސްފޯމޭޝަނެއް ދިވެހިރާއްޖެއަކަށް ނުގެނެވޭނެ. އެމަ އަޅުގަނޑުމެންގެ މި ފުރަތަމަ އަޅުގަނޑުމެންގެ ބެޓްލް އޮތީ 2023 ވަނަ އަހަރު. އިރާދަކުރެއްވިޔާ 2023 ވަނަ އަހަރު ވިން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނަން. މިހާރު މި ވަނީ އަޅުގަނޑުމެންގެ ޑީއެންއޭ ލޯންޗް ކުރެވި، ޑީއެންއޭގެ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ފެށިފަ. ކުރިން އޮތް ތަނުގަ ދިވެހިރާއްޖެ ކަންބޮޑުވާ މުހިއްމު ކަންކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ޕަބްލިކާ ވާހަކަ ދައްކަމުން ގެންދާނަން. އެންމެ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން އާންމު ރައްޔިތުންނާ ހަމަ ގެނެސްދޭނީ ތަފާތަކީ ކޮބާތޯ، ޑީއެންއޭއާ އެހެނިހެން ސިޔާސީ ޕާޓީތަކާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މި ވަކާލާތު ކުރަނީ ދިވެހިރާއްޖެ ލީޑު ކުރަން ޖެހޭނީ ތިން ސިފައެއް ލިބިގެންވާ ސިޔާސީ ލީޑަރުންނޭ. ތިން ސިފައެއް. ފުރަތަމަ ސިފަޔަކީ ތައުލީމީ ގޮތުން ފުންނާބުސް ވާންވާނެ. ދެވަނަ ކަމަކީ ތަޖުރިބާ ހުންނަންވާނެ. ތިންވަނަ ކަމަކީ ފަސްބައި ސާފުވާންވާނެ. އެމަ ޑީއެންއޭގެ ކުރީ ސަފު ތިބޭފުޅުން އަބަދުވެސް ފެންނާނީ މިދަންނަވާ ތިން ސިފައިން ފުރިހަމަވެފައިވާ ބޭފުޅުން، ތައުލީމީ ގޮތުންނާ ތަޖުރިބާ ގޮތުންނާ ފަސްބައިގެ ސާފުކަމުން. އެމަ މި ތިން ސިފައިގެ މައްޗަށް އެކުލެވޭ ޑްރީމް ޓީމެއް އަޅުގަނޑު މި އެކުލަވާލަނީ. ޑްރީމް ޓީމަކީ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިރާއްޖެ ޓްރާންސްފޯމް ކުރުމަށް، ދިވެހިރާއްޖެ މުޅިން އެއްކޮށް ބަދަލު ކުރުމަށް ބޭނުންވާ ޓީމެއް. އެމަ ކުރިއަށް އޮތް 2 އަހަރު ދުވަސް ތެރޭގަ ތިބޭފުޅުން ފެނިގެންދާނީ އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ގެންނަން ބޭނުންވާ މިދަންނަވާ ބޮޑު ބަދަލުގަ. އެ ބަދަލު އަންނާނީ ކިހިނެއްތޯ، އެ ބަދަލު އައުމުން ދިވެހިރާއްޖެ ފެންނާނީ ކޮން ގޮތަކަށްތޯޔާ ބެހޭގޮތުން އަޅުގަނޑުމެން ގެނެސްދޭ އަޅުގަނޑުމެންގެ ވިޝަންތައް ފެންނާނީ. އިނގޭތޯ ހަމަ ސިޔާސީ ހަރަކާތްތައް ފެންނާނެ، ޕަބްލިކް ރެލީތައް ފެންނާނެ، އެހެނިހެން ހުރިހާ ހަރަކާތްތައް ފެންނަމުން ގެންދާނެ. އަޅުގަނޑުމެން އެންމެ އިންޗިއެއްވެސް ރާއްޖޭގެ އެއްވެސް ސިޔާސީ ޕާޓީއަކަށް އަޅުގަނޑުމެން ނުދޭނެ. ވަރަށް ބޮޑަށް އަނެއް ފްރަސްޓްރޭޓް ވެއްޖެ އަސްލުގަ މި ދިވެހި ރައްޔިތުން އެމްޑީޕީއާ ދޭތެރޭގަ ވެސް. އިނގޭތޯ؟ އަދި ޕީޕީއެމްއާ ދޭތެރޭގަ ވެސް. މި ދެ ޕާޓީއަށް ވެސް ދިވެހި ރައްޔިތުން ދީފި ޓޫ ތާޑް މެޖޯރިޓީ ޕާލިމަންޓުގައި. ސަރުކާރާ ޓޫ ތާޑް މެޖޯރިޓީއާ ދެ ޕާޓީއަށް ވެސް ދީ، ދެ ޕާޓީސް ޓެސްޓު ކުރެވިއްޖެ. ޓެސްޓު ކުރެވުނުގަ ދެ ޕާޓީ ވެސް ނަތީޖާ ވަރަށް ތަފާތު، ވަރަށް ދަށްކޮށް އައި. ދެން މިހާރު މި ހިނގަނީ އެމްޑީޕީގެ ސަރުކާރު ވެފަ، އެމްޑީޕީގެ ސަރުކާރު ވަރަށް ބޮޑަށް މި ސިފަ ކުރެވެނީ މިހާރު އެތެރޭގެ ތަޅާފޮޅުމަކަށް ގޮސް އޮތް މަންޒަރު. އެއީ ރައީސް ނަޝީދާ އިބްރާހިމް މުހައްމަދު ސޯލިހާ ދޭތެރޭގަ ވަރަށް ބޮޑު ހަނގުރާމައެއް ފެށިގެން މިހާރު ހިނގަނީ. އެ ހަނގުރާމަ ދާނެ ވަރަށް ބާރަށް ކުރިއަށް. މި މަންޒަރު އަޅުގަނޑުމެން ދުށިން ޕީޕީއެމް ތެރޭގަ ވެސް. ރައީސް ޔާމީންއާ ރައީސް މައުމޫނާ ދޭތެރޭގަ ހަމަ މިކަންތައް ހިނގި މަންޒަރު އަޅުގަނޑުމެން ދުށި. އެހެންވީމަ މި ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގަތީ ވެސް ރައީސް މައުމޫންގެ ތާއީދުގަ، އިބްރާހިމް މުހައްމަދު ސޯލިހު ވަޑައިގަތީ ވެސް ރައީސް ނަޝީދުގެ ތާއީދުގަ. އެހެން އެއްވެސް ބޭފުޅަކު ވަޑައިގަތީ އެބޭފުޅާ އަމިއްލަ ފައިމަތީގަ ހިންގަވާފަކައެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ ނުކުންނަ މައްސަލަ މިހާރު ނުކުމެގެން މިއުޅެނީ. އިރާދަކުރެއްވިޔާ ޑީއެންއޭ އަންނަ ލީޑަރަކު އަންނާނީ، އެ މީހަކު އަމިއްލަ ފައިމަތީ ހިނގާފަ އަންނާނީ، މީހެއްގެ ކޮނޑަކު ނޫން އަންނާނީކީ އިރާދަކުރެއްވިޔާ. މި ތަފާތުވާނެ އަޅުގަނޑުމެން ގެނެސްދޭ ސަރުކާރެއް. މި އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ފުރަތަމަ ކަމަކަށް އެމްޑީޕީގެ ސަރުކާރު މިވަނީ ވަރަށް ބޮޑަށް ފެއިލްވެ، އެމީހުން ތިމަންނަމެން ނުކުރާނަމޭ ބުނި ހުރިހާ ކަމެއް ކޮށް، ހަމަ ވަރަށް ބޮޑަށް ކޮރަޕްޝަނާ ދިމާލަށް ވެސް ދަތުރުކޮށް، އަދި ގަވަނަންސްގެ ވެސް ވަރަށް ބޮޑަށް ފެއިލްވެފަ. އެހެންވީމަ އިންތިޚާބަކުން އޭގެ ނަތީޖާ ފެންނާނެ. ދެން އޮތީ ރާއްޖޭގެ އިދިކޮޅު ޕާޓީ، ޕީޕީއެމް. ޕީޕީއެމްއަކަށް އިދިކޮޅު ޕާޓީގެ ދައުރު ސީދާ އަދައެއް ނުކުރެވޭ. އެ ޕާޓީގެ ލީޑަރު ޖަލުގަ ހުރީމަ ދައުރު އަދާ ނުކުރެވޭނީ ހަގީގަތުގަ. އެހެންވީމަ މިއަދު ވަރަށް ބޮޑަށް ވީކްވެފަ އަޅުގަނޑުމެންގެ ޕޮލިޓިކަލް ސިސްޓަމް މިއޮތީ. އެހެންވީމަ ޑީއެންއޭ ވަރަށް ބޮޑު ޖާގަ އެބައޮތް މެދުން ކުޅެން. އިރާދަކުރެއްވިޔާމު މެދުން އަޅުގަނޑުމެން މަގެއް ކޮށާނަން. ކޮށާފަ މި މެދުން އަޅުގަނޑުމެން ކޮށާ މަގުގަ 2023 އިރާދަކުރެއްވިޔާ ޑީއެންއޭ ކާމިޔާބު ކުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވެންޓިލޭޓަރުގެ ވާހަކަޔަކީ އެމީހުންގެ އެތެރޭގެ ހަނގުރާމަޔަކަށް ނަގާން އުޅޭ އެއްޗެއް. އިނގޭތޯ؟ އެއަށްވުރެ މާ ބޮޑު ކޮރަޕްޝަނެއް ނޫންތޯ އެމްއެމްޕީއާރްސީ ކޮރަޕްޝަނަކީ. ދެއްތޯ؟ މިހާރު އެމްއެމްޕީއާރްސީ ކޮރަޕްޝަނަކީ ހަމައެކަނި ހިސާބު ކިތާބުން ދައްކާ ގޮތުގަ 1200 މިލިއަން ރުފިޔާގެ ކޮރަޕްޝަންގެ ވާހަކަ މި ދައްކަނީ. ވެންޓިލޭޓަރ ކޮރަޕްޝަން އެއީ އެއާ ގާތްގަނޑަކަށް 2 މިލިއަން، 3 މިލިއަން ރުފިޔާގެ ވާހަކަ ދައްކަނީ. އިނގޭތޯ؟ އެކަމަކު ވެންޓިލޭޓަރުގެ ވާހަކަ ނަގައިގެން ނަޝީދު އެހާ ބޮޑަށް ދައްކަވަނީ އެއީ އިބްރާހިމް މުހައްމަދު ސޯލިހާ ނަޝީދާ ދޭތެރޭ ހިނގާ ހަނގުރާމައިގެ ރަނގަޅު ބަޑިބޭހަކަށް އޭތި ބޭނުންކުރަނީ. އެއީކީ އެއްގޮތަކަށް ވެސް ދިވެހިރާއްޖޭގެ ބޮޑު މައްސަލައަކަށް ވެގެނެއް ނޫން. ދިވެހިރާއްޖެ ދިމާވި އެންމެ ބޮޑު ކޮރަޕްޝަންގެ މައްސަލައަކީ އެމްއެމްޕީއާރްސީގެ މައްސަލަ. އެމްއެމްޕީއާރްސީ މައްސަލައިގަ 1200 މިލިއަން ރުފިޔާގެ ޚިޔާނާތެއް މިއުޅެނީ. މީގަ ވަނީ ރާއްޖޭގެ ދެ ޕާޓީ ގައިގަ ވެސް ހޭކިފަ. ޕީޕީއެމް ގައިގަ ވެސް ހޭކިފަ، އެމްޑީޕީ ގައިގަ ވެސް ހޭކިފަ. އެހެންވީމަ މި ވާހަކަ ނުދައްކާ، ވެންޓިލޭޓަރުގެ ވާހަކަ ދައްކަނީ ހަމައެކަނި ނަޝީދުއާ އިބްރާހިމް މުހައްމަދު ސޯލިހާ ދޭތެރޭ ހިނގާ ހަނގުރާމައިގެ ބަޑިބޭހަކަށް ދައްކާ ވާހަކައެއް. އެހެންވީމަ މީކީ އަޅުގަނޑު މިހާ ކަންބޮޑުވާ ކަމެއް ނޫން. އަޅުގަނޑު ކަންބޮޑުވަނީ އެމްއެމްޕީއާރްސީގެ މައްސަލަ. އެމްއެމްޕީއާރްސީ މައްސަލާގެ އެންމެ ބޮޑަށް ޚިޔާނާތްތެރިވި މީހާ ހުރީ ގޭބަންދުގަ ބަހައްޓާފަ. ދެން އެ މައްސަލާގެ ޖަލުގަ މިހާރު ހުރީ އެންމެ ބޭފުޅެއް. އެއީ ރައީސް ޔާމީން އެކަނި. އެހެން އެއްވެސް މީހަކު ޖަލަކު ނެތް. މީތި އެންމެން އެއްބަޔަކު އެ ވައްކަން ކޮށްފަ، ބައި ބެހިއިރުގަ، ބައި އެޅިއިރުގަ ދެބަޔަށް ވެސް ބައި އަޅައިގެން މިކަން ކޮށްފަ. އެ ވާހަކަ މިއޮތް ދައްކާނެ، އެކަމާ ބެހޭގޮތުން އަޑެއް އުފުލާލާނެ ޕާލިމެންޓް މެމްބަރަކު ވެސް ނެތް. އަދި އެހެން ބަޔަކު ވެސް ނެތް މިކަމާ ބެހޭ. ދިވެހިރާއްޖޭގެ ހަގީގީ ކޮރަޕްޝަންގެ ކޭސްއަކީ އެމްއެމްޕީއާރްސީ ކޭސް. އިނގޭތޯ؟ އެ ކޭސްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭނީ، އެ ފައިސާ ހޮވި މީހުންނަކީ ކޮބާތޯ ދައްކަން ޖެހޭނީ. މި ސަރުކާރު ވެރިކަމަށް އައީ ވަރަށް ބޮޑަށް އެ ވާހަކަ ދައްކަމުން. އަދި މި ހަމަ މި ސަރުކާރު އައިތާ ކާރި ވިދާޅުވި 200ހާ މީހުންގެ ލިސްޓެއް އޮތް ވާހަކަ ވެސް. އިނގޭތޯ؟ ކޮބާތޯ އެ ވިދާޅުވި 200 މީހުންގެ ލިސްޓު މިހާރު؟ ކިތައް މީހުން މައްޗަށް ދައުވާ އުފުލިއްޖެތޯ؟ ކިތައް މީހުން މައްޗަށްތޯ މިހާރު ކޯޓުގެ މައްސަލަ ހިނގަނީ؟ އެކަމެއް ނެތް. މިހާރު ގާތްގަނޑަކަށް ދެބައިކަނޑަށް ދުއްވީ މި ސަރުކާރު. ދުއްވިއިރު އަދިއެއް އެމްއެމްޕީއާރްސީ މައްސަލަ އެއްވެސް ކޮޅެއް މެދެއްގައި ނުޖެހޭ. އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީންކަމާ މި ދަންނަވަނީ ނުވެސް ޖައްސާނެ. ސަބަބަކީ އެމްއެމްޕީއާރްސީގެ މައްސަލަ ކޮޅެއް މެދެއްގަ ޖެހިއްޖިޔާމު، އެމްޑީޕީ ސަރުކާރުގަ ތިބި ބޭފުޅުން ވެސް، އިދިކޮޅުގަ ތިއްބެވި ބޭފުޅުން ވެސް، އެ ހުރިހާ ބޭފުޅުން އޭގެ ތެރޭގަ ހޭކި ހަލާކުވެގެން ދާނެ. އެހެންވީމަ މިގަޑީގަ ސަރުކާރަށް އެންމެ ރަނގަޅީ، އެމްޑީޕީ ވެސް އެންމެ ރަނގަޅީ، ޕީޕީއެމްއާ އެމްޑީޕީއާ ގުޅިގެން މި ވާހަކަ ނުދައްކާ ތިބިއްޔާ އެންމެ ރަނގަޅީ. އެހެންވީމަ ޑީއެންއޭ މި އަންނަން ޖެހޭނީ. ޑީއެންއޭ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ކޮންމެ ބަޔަކު ކޮރަޕްޝަން ހިންގިޔަސް، ކޮރަޕްޝަން ނައްތާލަން ޖެހޭނެ ވާހަކަ. އެއީ އެމްޑީޕީން ހިންގިޔަސް، ޕީޕީއެމުން ހިންގިޔަސް ކޮރަޕްޝަން ނައްތާލަން ޖެހޭނެ ވާހަކަ. އެހެންވީމަ ރާއްޖޭގަ ހިނގި އެންމެ ބޮޑު ކޭސްއަކީ އެމްއެމްޕީއާރްސީ ކޭސް. ވެންޓިލޭޓަރ ކޭސްއަކީ މިދަންނަވާ ކޭސްއާ އަޅާ ބަލާއިރު ކާރި ކުރާވަރުގެ އެއްޗެއް ވެސް ނޫން އެއީކީއެއް. އެކަމަކު ވެންޓިލޭޓަރ މައްސަލާގަ އެހާ ބޮޑަށް އެމްޑީޕީން އެ ދައްކަނީ ހަމަ ނަޝީދުއާ އިބްރާހިމް މުހައްމަދު ސޯލިހާ ދޭތެރޭ ހިނގާ ހަނގުރާމައިގަ ބަޑިބޭހަކަށް ބޭނުންކުރަނީ. އަޅުގަނޑު ޕަބްލިކާ ހަމަޔަށް ގެނެސްދިން ޔޫޓީއެފްގެ އެގްރިމަންޓަކީ އިންޑިއާ ސަރުކާރުން ދިވެހިރާއްޖެ ފޮނުވި އެއްބަސްވުން ޑްރާފްޓް ކޮށްފަ ފޮނުވި ހަމަ ގޮތަށް އަޅުގަނޑު ގެނެސްދީފަ އޮތީ. އިނގޭތޯ؟ ހަމަ އޭގެ ކޮޕީ، އޭގެ ސްކޭން ކޮޕީއެއް އެއީ. އެހެންވީމަ އެއީ ދޮގެއްކަމަކަށް، ދޮގެއްކަމަށް ބުނާކަމަށް ވަންޏާ އަސްލު ޖެހެނީ ދައްކާލަން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން އަސްލު ދައްކާލަން. ދެން ނުވަތަ އަޅުގަނޑު ގެނައި އެއީ ޑްރާފްޓް ނޫން ކަމަށް އިންޑިއަން ހައި ކޮމިޝަނުން ބުނަންވާނެ، ނުވަތަ ދިވެހި ސަރުކާރުން ބުނަންވާނެ އަޅުގަނޑު ދެއްކި އެއްޗަކީ ޑްރާފްޓް ނޫން ކަމަށް. ދެން މީގެ ހަމަ ނުކުތާއަކީ މީ ޑްރާފްޓްތޯ ނުވަތަ ނޫންތޯއެއް ނޫން، މީގަ އޮތީ ކޯންޗެއްތޯ. މި އިންޑިޔާ ސަރުކާރުން ބޭނުންވަނީ ދިވެހިރާއްޖޭގަ މިލިޓަރީ ބޭސްއެއް ގާއިމްކުރުން. އެހެންވީމަ އެކަން މި އެއްބަސްވުމުން ވަރަށް ރަނގަޅަށް ސާފުވޭ ކޮންކަމެއްކަން ބޭނުންވަނީ. އެހެންވީމަ އެ ލެންސުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ އައްޑޫ އަތޮޅުގަ ބާއްވާފައި ހެލިކޮޕްޓަރާ، އައްޑޫ އަތޮޅުގަ އަޅަމުން ގެންދާ ޕޮލިސް ޓްރޭނިން ސްކޫލާ، ހަނިމާދޫގަ ބާއްވާފައި ޑޯނިޔާ މަތިންދާ ބޯޓާ އެއާއެކުގަ ތިބި ސިފައިންނާ، އަދި ލާމު އަތޮޅުގަ ބާއްވާފައި ހެލިކޮޕްޓަރާ އެއާއެކު ތިބި ސިފައިންނާ، ޔޫޓީއެފް އެގްރިމަންޓާ، މި ހަތަރެތި އެއްކޮށްލާފަ ބަލާލީމަ އަޅުގަނޑުމެންނަށް އިނގޭ އިންޑިޔާ ސަރުކާރުން ބޭނުންވަނީ ދިވެހިރާއްޖޭގަ މިލިޓަރީ ބޭސްއެއް ގާއިމް ކުރަން ކަމަށް، އަދި ރާއްޖޭގެ ހަތަރު ކޮޅަކަށް މިހާރު އެހެން ނަމެއްގަ ވަލު ދޮރާށިން ފައިބައިފިކަން. އެހެންވީމަ މީ އަޅުގަނޑުމެން މި ކަންބޮޑުވާ ކަމަކީ. އެހެންވީމަ ހަމައެކަނި ޔޫޓީއެފް އެގްރިމަންޓް އަޅުގަނޑުމެން ބަލަންވާނީ އައިސޮލޭޓްކޮށް ހަމައެކަނި އެއަކަށް ނޫން. މީ ޗޭނެއްގެ ހަތަރު ބޮޅުގެ ތެރެއިން އެއް ބޮޅު ޔޫޓީއެފް އެގްރިމަންޓަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ އިންޑިޔާއިން ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލޭ ގޮތަށް މިހާ ބޮޑަށް ދިވެހިރާއްޖޭގެ އެތެރެއަށް ވަން ވަނުން. ދިވެހިރާއްޖޭގެ ތާރީހުގަ މި މަލާބާރިން ދިވެހިރާއްޖެ ހިފައިގެން ތިބިއިރުގަ، އެއީ އިންޑިޔާގެ ބައެއް މަލާބާރިންނަކީ އިނގޭތޯ. ހިފައިގެން ތިބިއިރުގަ ތިބި ވަރަށްވުރެން ވެސް ބޮޑަށް މިހާރު ރާއްޖޭގެ ހަތަރު ސަރަހައްދަކަށް މި ވަނީ މިހާރު އިނގޭތޯ. ނުވަތަ އެއާ އެއްވަރަށް މިހާރު މި ވަނީ އިންޑިޔާ ސިފައިން ވަދެފަ ރާއްޖެއަށް. މީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. މިކަމާ ދެބަސްވާނެ އެއްވެސް ބޭފުޅަކު ނުހުންނާނެ. ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ މިލިޓަރީ ބޭސްއެއް އޮތިއްޔާ ކިހިނެއްހޭ ވާނީ. މިލިޓަރީ ބޭސްއެއް، އިންޑިޔާ ސަރުކާރުގެ މިލިޓަރީ ބޭސްއެއް މިތާ އޮތުން އެއީ އަޅުގަނޑު މިނިވަންކަމަށް އޮތް ވަރަށް ބޮޑު ނުރައްކަލެއް އިނގޭތޯ. އެއްވެސް ގައުމެއް ކުޑަ ގައުމަކުންނެއް ޖެހިގެން އޮންނަ އަވަށްޓެރި ބޮޑު ގައުމެއްގެ މިލިޓަރީ ބޭސް ބަހައްޓާކަށް ޖާގައެއް ނުދޭނެ. މާ ދުރު އެހެން ގައުމެއްގެ މިލިޓަރީ ބޭސް ބާއްވާނެ. އަވަށްޓެރި ގައުމެއްގެ މިލިޓަރީ ބޭސް ނުބާއްވާނެ. އެއީ އެމީހުން ގައުމު ނަގާފާނެތީ. މިހާރު އިންޑިޔާއިން ރާއްޖޭގެ ހަތަރު ސަރަހައްދަކަށް ފައިބާ ތިބި ތިބުމުންނާ އަދި އަޅުގަނޑު ނެރުނު އެގްރިމަންޓުން ވަރަށް ސާފުވަނީ އިންޑިޔާއިން ބޭނުންވަނީ ރާއްޖޭގެ މިލިޓަރީ ބޭސްއެއް ގާއިމްކުރަންކަން. މިހާރު ހަތަރު ސަރަހައްދަކަށް ފައިބާ ތިބި ތިބުން އެއީ އޭގެ ފޭސް 1، އޭގެ ފުރަތަމަ ފޭސް ހިނގަނީ މިހާރު. އަދި އަޅުގަނޑު މީ ހަމަ ފާހަގަކޮށްލާ ދަންނަވާލާނީ އިނގޭތޯ. މި ދިވެހިރާއްޖޭގަ ސިޔާސީ ޕާޓީތައް ވެރިކަން ކުރަން ފެށީއްސުރެން މިއަދާ ހަމަޔަށް މިވީ 16 އަހަރު ދުވަހުގެ ތެރޭގަ ދިވެހިރާއްޖެއަށް ގެއްލިގެން ދިޔަ ހަރު މުދަލާ، ދިވެހިރާއްޖޭގެ ތިޖޫރިން ގެއްލިގެން ދިޔަ ފައިސާޔާ، ދައުލަތުގެ ތެރޭގަ މަސައްކަތް ކުރަން ތިބި ގާބިލް ހަރުދަނާ ބޭފުޅުން ދައުލަތް ދޫކޮށް ނުކުމެގެން ދިޔަ ދިޔުމާ، އަޅުގަނޑުމެން އެ 16 އަހަރާ، އޭގެ ކުރިން ހިނގާދިޔަ 50 އަހަރާ އަޅާ ބަލާލާއިރުވެސް ނުބައްދަލު އިނގޭތޯ. ވަރަށް ބޮޑު ގެއްލުން ދިވެހިރާއްޖެ ސިޔާސީ ޕާޓީތައް އައިސްގެން ދީފި. ސިޔާސީ ޕާޓީތައް އައުމަށްފަހު ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ތެރެއަށް، ސަރުކާރުގެ ތެރެއަށް ވަނީ އެކްޓިވިސްޓުން. ގިނައިން ނުކިޔަވާ ތިބި ތަންދޮރު އޮޅުންނުފިލާ މީހުން ސަރުކާރު ހިންގުމުގަ، ދައުލަތް ހިންގުމުގަ ހަވާލުވި. އޭގެ ސަބަބުން ދިވެހިރާއްޖެ ފަހަތަށް ސޮއްސާލަން މިދަނީ. އެއްގޮތަކަށް ވެސް ދިވެހިން މި ސިޔާސީ ޕާޓީތައް ބުނާހާ ގޮތަކަށް ވޯޓު ދީ، މި މީހުން ޖަހާހާ ބެރަކަށް ނަށާ، މިހެން ހަދަމުން ދިވެހިން ދާނެކަން. އެހެން ދާކަމަށް ވަންޏާ ދިވެހިރާއްޖެ ދުވަހަކުވެސް ކުރިމަގެއް ނުލިބޭނެ. ދިވެހިރާއްޖޭގަ ހުރި ވަސީލަތްތަކަށް، ދިވެހިރާއްޖޭގަ ތިބި މީހުންގެ އިންޓެލިޖެންސާ، އެމީހުންގެ ސިކުނޑީގަ ހުރި ގާބިލްކަމާ، މި ހުރިހާ އެއްޗަށް ބަލާއިރު ދިވެހިރާއްޖެއަކީ 20އަކަށް އަހަރު ދުވަސް ތެރޭގަ ތަރައްގީވެފައި ގައުމަކަށް ބަދަލު ކުރެވިދާނެ ގައުމެއް. އެކަމަށް ބޭނުންވަނީ ސްޓްރޯންގް، ވަރުގަދަ ލީޑަޝިޕެއް އެއަށް ބޭނުންވަނީ. އިރާދަކުރެއްވިއްޔާ ޑީއެންއޭ އަޅުގަނޑުމެން ލީޑަޝިޕް ދިވެހިރާއްޖެ ގެނެސްދޭނަން. އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތުންނަށް ކުރާ އިލްތިމާސަކީ، މި ސިޔާސީ ޕާޓީތަކުން ޖަހާހާ ބެރަކަށް ތިބޭފުޅުން ނަށާނެކަން ނެތި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.